오늘은 꽃과 어린 왕자 전주 설명드릴 거예요. G키인데 멜로디가 간단해가지고 처음 전주 치기 이제 어려워하시는 분들이 이 정도는 연습하실 만할 것 같아서 천천히 설명드려 볼게요. 멜로디는 이렇게 간단하거든요. 첫 마디 G코드에서 솔, 근음 6번이랑 새끼로 1번 줄 같이 치죠. 솔, 6, 1, 동, 3, 2, 3, 2, 3. 세 박자 길이만큼 한 마디에. 그리고 그 다음 마디가 B마이너에서 레, 레, 시 돼요. 그러면 B마이너에 근음 5번하고 멜로디 여기 레. 5번, 2번을 동시에 치고 두 박자 길이만큼이라 5, 2, 동, 3, 2, 3. 네 번만 치는 거예요. 5, 2, 동, 3, 2, 3. 그 다음에 레, 시. 레, 시는 2번. 레, 시. 시는 다 떼고. 레, 시. 그 다음에 A-7이 나와요. A-7은 요 A-에서 7음, 소음을 쳐줘야 되기 때문에 약체를 띄워주죠. 2번, 4번만 잡고 치시는 거예요. 근데 멜로디는 레, 레, 도 이렇게 두 마디가 나오죠? 그럼 새끼로 여기 2번 줄 레를 누르고 근음 5번이랑 같이 5, 2, 동, 4, 3, 4, 3, 4. 이제 여기 멜로디가 레이기 때문에 저는 이제 여기 멜로디 음보다 좀더 높은 음으로 나머지 채워준 거예요. 4번, 3번에서 5, 2, 동, 4, 5, 2, 동, 4, 3, 4, 3, 4. 그 다음에 도. 도는 요 레를 띄워줘야 도가 되죠. 여기도 마찬가지로 5, 2, 동, 4, 3, 4, 3, 4. 두 마디 연결해보면 여기서 레, 그 다음 마디는 D7. 두 마디인데 파미레 파솔 이렇게 가요. 그럼 파는 D7에서 여기 1번 줄 파가 눌러진 거죠. 파샵이. G코드이기 때문에 파샵을 눌러주는 거예요. 그래서 파니까 근음 4번 줄이랑 파. 4, 1, 동, 3, 2, 3. 미는 여기 새끼를 떼어줘야, 아니, 약재를 떼어줘야 되죠. 미, 1, 3. 1, 4. 그 다음에 레, 파. 레는 요 새끼로 여기 2번 줄 레를 눌러주시고 그는 마찬가지로 4번에 4, 2, 동, 3, 2, 3. 4, 2, 동, 3, 2, 3. 파, 1, 4. 다시 파를 눌러주고 1, 3. 그두 마디 연결해보면 파미 여기서 4, 1, 마지막 이제 G 코드의 솔. 솔은 이제 처음이랑 마찬가지로 6, 1 동시 3, 2, 3, 2, 4. 6, 1 동, 3, 2, 3, 2, 3. 2, 3번. 그리고 이제 한 마디 더는 레, 미, 파한 다음에 노래로 들어가시면 돼요. 이렇게 해서 부르시면 돼요. 그러니까 노래가 이게 듀엣으로 해서 화음 넣어서 부르니까 굉장히 듣기 좋더라고요. 그래서 같이 불러줄 분이 계시면 노래를 열심히 연습할 텐데 일단은 오늘은 전주까지만 설명드렸습니다. 감사합니다.